까지 들어가네. 수출은 부러운데? 손님은 거기 있는 거 쓸 거야? 너도 갈아주는 거 필요한 거. 저기까지 들어가서 직접 바지락 펴 있는 것까지 찍는. 하전마을이라든지 만돌마을 다 부자 되셨잖아요. 그러니까 좋은 수산물이 나왔는데 옛날 우리 부모님들이나 할머니들이 수산할 때는 바다에서 바지락도 가지고 칠산 앞바다가 중심 지역인데 그리고 조기도 나오고 광어도 나오고 붕어도 나오고 배아도 나오고 모든 수산물이 다 나오거든요. 그럼을 등에 지고 이고 40리도 가고 20리도 30리도 밤새 걸어서 그릇을 팔고 와서 쌀로 볶아오고 그릇을 갖고 애들 쓰고 같이 먹고 가야 해서 그런 결과 지금 날 이렇게 9,000원 입었어요. 우리 부모님들이 많은 부탁을 해주시고 근데 그중에서도 저기서 소금이 건강들이 소금이 많이 있어요. 저희 소금에 또 여기가 또 빼갈 수가 없죠, 매장이. 그렇죠. 소금 하는데 소금은 1500년 전 건담선사가 서른산 창건사라는 연결되어 있는데 그러다 보니 고가을로 우리 하늘마을 건담선사가 소금을 다양한 방법으로 지금까지 건담을 그래서 실제적으로 소금만큼은 예전에도 풍물 치고 순대는 게 아니라 그분들이 소금 국산 거기에서 줄을 서서 이렇게 나가는 사람들이 와서 생산을 하게 판매도 한다고. 그다음에 이제 삼양사에서 소금을 생산하는 전국에서 두 번째로 컸던 영장이 우리 삼양사 영장이었거든요. 그런데 이제 1970년도까지는 엄청 활성화를 하다가 수입으로 막 들어오면서부터는 우리 소금이 많이 폐퇴돼가지고 그래서 지금 한 27만 평 정도가 남아 있는데 군에서는 그 염전을 사들여서 지금 안정적으로 소금 생산할 수 있어서 선생님께서 식품 수도를 만들겠다는 게 우리 고창군의 특징이 포부가 있고 하고 있는데 네. 그 시작에 있어서는 소금이 없이는 불가능한 건데 부장님 이렇게 소금도 완전히 천연이고 예. 그러는데 여기 보면은 막 파면은 막 나오고 있어요. 이게 예. 뭐 맛조개 이게 지금 무슨 조개인지 모르겠는데 새끼들도 막 있고 이렇게 바다가 깨끗합니까? 예, 지금 갯벌 파보시면 알겠지만 네. 이 갯벌에 지금 나와 있는 부분은 이제 모래가 많이 있는 지역에서는 노랑조개가 나오고 이야. 뻘이 많이 있는 데서는 가물학이 나오고 그 다음에 이제 그 중에서도 모래하고 뻘하고 중간 지점에 있는 것들이 바지락이 나와요. 이 지역은 네. 우리 하전 지역은 모래가 조금 더 우세한 조금 더 진한 지역이어서 네. 바지락이 많이 나오고 네. 그 중에서도 이제 동죽이 지금 요새날 물총조개라고 해가지고 물을 쪽쪽 쏘고 그러거든요. 방금도 쌌어요 저한테. 네, 지금 물총조개 있는데 네. 지금 전국적으로 유명한데 동죽은 지금도 끓여서 먹으면 특히 소고기라든지 김치찌개나 넣어서 먹으면 국물도 맛있고 또 조개살이 풍족해서 네. 엄청나게 국물 맛도 내고 있고 지금 이렇게 생물권 보존지역 이렇게 갯벌 자체가 지금 해보시면 알지만 네. 이렇게 아주 살아있어가지고 짱뚱을 하든지 네. 지금 여기 보면 이렇게 짱뚱들이 가정에서도 그렇고 그다음에 저희 현장에서 네. 이것을 공장을 지금 네. 많이 이쪽 지역에다가 네. 배치를 했어요. 15개 배치를 네. 했는데 네. 그분들한테 가셔서 네. 저희들이 해감 하루 정도 해감을 시키면 이렇게 한쪽으로 다 해주라든지 네. 이쪽 선별해서 먹을 수 있는 이거는 택배를 요즘은 택배로도 해가지고 보내주고 이제 택배
실제로 여러분들께서 받으시는 겁니다. 그렇죠. 그래서 여러분들 지금 이제 그 우리 위원장님께서 돌발 퀴즈 나갈 건데요. 이거는 바로 넌센스 퀴즈입니다, 여러분들. 그냥저냥 퀴즈가 아니고 넌센스 퀴즈라는 거 바로 여러분들의 센스를 보는 퀴즈입니다. 돌발 퀴즈 나갈 건데요, 위원장님. 우리 여기. 우리 거창에 오면은 제일로 먼저 그 체험마을이 우리가 있었었거든요. 그 체험마을이 연중 10만 명 이상이 와요. 여기 오신 분들이 제일로 먼저 하고 싶은 게 해만 많이 와서 체험을 하는데 하는 거 있어요. 이게 세 글자거든요. 와서 막 하다 보면 죽기 덜죠. 처음에는 뭔지도 모르고 열심히 해요. 넌센스 퀴즈인데 위원장님 이거요. 이거 바다가 이거 바다가 뜨거우면 세 글자입니다. 세 세 글자. 아씨 막 이런 거 아씨 막 이런 거 있잖아요. 막 여기서 막 불이 막 올라오는 거 그걸 넌센스로 정답을 맞춰주시면 됩니다. 자, 열받아. 위원장님 이제 가시고 저희 그 체험장도 있다면서요. 바다가 뜨거우면 열받아. 넌센스리잖아, 넌센스. 전국의 최초로 여기서 그 갯벌 체험장을 이렇게 조기를 했다면서요. 깨끗하게 그리고 많은 관광객 하루에 3,000명까지 오고 많게는 그 2,000명까지 왔는데 난돌 같은 경우에는 그 차가 관광차가 83대까지 올 수 있었어요. 그러니까 동네 어르신들이 내 동네에 이런 일들이 있구나. 그런 거. 사람 구경을 많이 했겠네요. 그렇죠. 사람 같은 경우도 예전에 길도 이렇게 빤스던지 안 해주는데 체험마을에 부르다 보니까 길도 자체들이 넓어지고 자, 주민들이 네. 여기 지금 정답자를 하나 발표를 해주세요. 이분이 정답자예요. 나무꽃. 남은꽃 네. 저 남현장입니다. 남현장이 저거 똑같은 걸 대하면 남현꽃. 네, 나무꽃 감사드립니다. 축하드려요. 네, 위원장님 설명 너무 감사드리고요. 네, 저희 이제 위원장님께서 또 급한 또 용무를 보셔야 되기 때문에 저는 이제 다른 수사 저희가 오늘 바지락 그 택배를 받아주실 대표님을 만나러 출발해 보도록 하겠습니다. 출발! 다시 또 그 부스로 왔습니다, 여러분들. 다시 또 부스로 왔는데, 와, 여기는 더 덥네, 더 더워. 자, 오늘 이 그 바다 앞에 있는 차려진 이 부스는, 바다가 지금 그 피디님 보일까요? 바다 한번 쭉 보여주세요. 여기가 진짜 레스토랑이면 굉장히 비싼 그 지리적 요건을 가지고 있겠죠? 자, 다시 한번 이제 힘을 내서 자, 오늘 지금 그 이 요리를 해주실 셰프님들을 제가 두 분을 모셨는데요. 한 분은 이탈리안 요리로 봉골레 파스타를 지금 해주실 셰프님과 그 다음에 우리가 이제 집에서 먹을 수 있는 바지락 술찜과 초무침을 간단하게 해서 어떻게 맛있게 만들어서 이놈의 그 코로나를 이길 수 있게 집에서 먹을 수 있느냐 요거를 알려주실 셰프님과 이 두 분을 모시도록 하겠습니다. 자, 인사 한번 하시죠. 네, 안녕하십니까. 이탈리아니사 문영호 셰프입니다. 네. 자, 네, 안녕하세요. 외추입니다. 네. 제가 이제 우리 두 분이, 네, 제가 잡고 올게요, 이제. 우리 두 분이 이제 시작을 할 건데, 오늘 봉골레 파스타의 그 주재료를 또 이야기를 해주세요. 네, 가장 중요한 건 자, 이제 이 상태로 이제 오죠, 바지락이. 네, 자, 바지락이고요. 네. 네, 그다음에 여기 스파게티 면, 그다음에 여기 화이트 와인. 네, 그다음에 여기 월계수, 그다음에 바질이라는 향초 있습니다. 그리고 버터요. 그다음에 기본 이제 소금, 후추, 설탕, 양념입니다. 그런데 이게 지금 까만 거는 후추가 좀 약간 이상하게 생겼어요. 네, 통후추를 좀 거칠게 빤 겁니다. 거칠게 빻아야 된답니다. 네. 봉골레 파스타를 먹으려면 거친 네.
남자도 거친 남자가 좋듯이 네. 약간 그렇게 거칠게 빻아야 됩니다, 여러분들. 네. 자, 이거는 이제 따로 이렇게 들어가는 것들인가요? 네, 바지락을 삶을 때 바지락의 비린맛을 좀 잡아주고 네. 감칠맛을 내기 위해서 네. 양파랑 대파를 넣고요. 그리고 네. 이 국물을 이용한 네. 스파게티이기 때문에 네. 들어가는 겁니다. 자, 그러면 이제 시작을 해주시고요. 자, 바지락 술찜과 바지락 술찜도 이쪽에서 하실 거예요? 네네. 네, 그리고 술찜도 똑같이 이렇게 들어가는 재료가 비슷비슷하나요? 네, 가장 중요한 요 바지락이랑 바지락이 신선해야 되겠죠? 바지락, 네, 그다음에 네, 마늘과 양파를 올리브유에 볶아가지고 네. 바지락을 넣고 네. 이렇게 토마토 소스 마트에서 살 수 있는 거 이것도 괜찮습니다. 이 토마토 소스를 첨가해서 아, 요 화이트 와인을 넣어가지고 네네. 쪄서 나갈 겁니다. 아, 그러면은 실제로 바지락만 있으면 마트 가서 그냥 조그만한 거, 다 있는 것들 중에 이렇게 몇 가지를 사면은 집에서 그 봉골레 파스타를 해 먹을 수 있겠네요. 네, 봉골레 파스타도 가능하고 네. 이탈리안식 바지락 찜도 가능합니다. 오늘 또 이탈리아 한번 가버려? 자, 여러분들 잠시 기다려 주시고요. 자, 그러면은 바지락 지금 초무침? 네. 네. 바지락 초무침. 지금 이 재료를 조금만 한 번만 소개를 해주실까요? 네, 그 고창의 신선한 바지락을 네. 잠깐 제가 이제 삶아놨어요. 오, 하나 먹어봐도 되죠? 네, 하나 드셔도 됩니다. 자. 또 뜨거우니까 조심하시고요. 여러분들 지금 이게 보일까요? 자, 이거 마이크 한 번만 들어주세요. 네. 자, 여러분들 보이실까요? 잘 나오나요? 자, 이게 바로 국내산 바지락인데요. 제가 한번 먹어보도록 하겠습니다. 막걸리 아까 사왔는데 내가 지금 오늘 취해버리고 싶어. 다시 또 오늘 취한 컨셉인데 다시 또 술을 먹어야 될 판이요 지금. 와, 네, 이제 아까 보셨던 그 신선한 바지락을 이렇게 쪄가지고 네, 이 살만 발라낼 거예요. 아, 이 살만 발라내서 네. 무침을 할 건데 네, 제가 이제 선물 받은 된장인데요. 네. 그- 이 된장에. 네, 바지락이 된장이랑 궁합이 정말 좋아요. 아, 또 그건 처음 네, 알았습니다. 그래서 초무침 할 때 네, 이제 된장을 살짝 넣으면 네. 감칠맛도 좋아지고 네. 되게 좋거든요. 아, 그러면 기본적인 건 된장도 있어야 되고 또 뭐가 네, 있어야 되나요? 많이 이제 쓰시는 재료인데요. 네, 이거는 미나리고요. 네, 지금은 저는 이제 그냥 일반 미나리를 가져왔는데 네. 혹시 구하실 수 있으면 돌미나리를 쓰시면 좋고요. 이거는 이제 아. 대파를 제가 채를 썰어 놓은 겁니다. 아, 네. 그리고 요것만 있으면 지금 이제 초무침이 가능하다는 거죠? 네, 그렇습니다. 네, 알겠습니다. 그러면은 이제 진행을 해주시고요. 저는 이제 봉골레 파스타 지금 면 삶는 거 말씀하실 때 제가 상품 소개를 잠깐 하도록 하겠습니다. 자, 5kg 여러분들이 이제 받으실 때 어떻게 오냐면, 자, 요렇게 옵니다, 여러분들. 자, 이거 마이크 한 번만 잡아주세요. 자, 어떻게 오냐면, 자, 이렇게 해가지고 오는데, 자, 받았을 때 나는 5kg가 많을 것 같아요. 절대 아닙니다. 아까 저게 지금 5kg를 여러분들이 받으셨을 때 이렇게 이제 받는 건데, 이 지금 가위 한 번만 주시겠어요? 가위, 칼, 제가 셰프님 칼 한 번만 써도 되죠? 네, 조심하세요. 네. 자, 여러분들. 요렇게. 자, 이렇게 해가지고, 받으시면, 자, 이렇게 해가지고, 얼음이 이제 있는 상태에서 이렇게 받습니다. 그래서, 요게 저희가 이제 5kg짜리를 한 게 아니라, 조금 이제 요리를 할 때 쓰려고 조그만하게 2kg, 3kg 이런 식으로 해가지고 했는데, 받으실 때 모양은 다 이렇게 생겼어요. 자, 아까 보셨죠? 포장할 때. 이렇게 짝 해서, 얘가 벌어지지 않게 만들어 놓은 겁니다. 이게 조개가 벌어지잖아요. 그러면 맛있는 국물이 다 빠져버려요. 그래서 택배 작업할 때 이렇게 받으시는데, 자, 동죽도 이렇게 똑같이 되어 있고, 바지락도 마찬가지로 지금 바지락도 지금 저희가 이제 하려고 이렇게 만들었는데, 바지락도 마찬가지로 입이 벌어지지 않게 꽁꽁 묶어가지고 보내드리기 때문에 이 안에 있는 국물 자체가 빠지지 않습니다, 여러분들. 자, 이렇게 해가지고 5kg를 받으시면 집에서 뭐 된장국이랄지 뭐 이런 국물 소분해가지고 삶아가지고 전체적으로 삶아가지고 넣어놓고 1년 동안 드신다고 오늘 아침에도 20kg를 저한테 따로 주문을 하신 분들이 줄줄이 있어요.
자, 여러분들 오늘 방송 중에 얼마에 지금 판매가 된다고요? 자, 이렇게 바지락 5kg에 방송 중 29,700원. 어제 저녁에 술 퍼마셨거나 그저께까지 해서 맨날 일주일에 2-3번씩 술 먹은 사람들 숙취해서의 숙취꽝 뭐 이런 거 있잖아요. 가스꽝 이런 거 드시는 것보다 우리나라 우리 고장에 있는 우리나라에 있는 갯벌에서 태어난 국내산 바지락을 여러분들 사시면 될 것 같습니다. 자, 내일 아침에 숙취해서 굿이야 굿. 아셨죠? 자, 시작해 볼 거고요. 자, 지금 여기 지금 봉골레 파스타 지금 나오는데 지금 몇만큼 마트에서 파는 파스타 한 봉지가 5인분이니까 아, 거기에 계산해서 넣으면 되겠죠? 5인분이라고 네, 하면 네. 먹는 사람에 따라서 뭐 네. 5인분을 조금 많이 1인분처럼 먹고 먹는 네. 저가 만약에 한 3인분 먹고 싶다 그러면은 그렇게 해가지고 3인분 뭐 다 삶아 그냥 그래가지고 4인 가족이서 다 먹으면 되잖아요 여러분들. 가발까지 써가지고 오늘 진짜 미쳐버릴 것 같아. 자, 이거는 뭘까요? 요거는 이제 봉골레 스파게티에 들어가는 네. 조개 육수입니다. 조개 육수. 네. 지금 살짝 이렇게 했는데도 지금 우유 빛깔이 되는 거예요? 네네. 역시 국내산 바지락은 좋습니다 지금. 자, 이렇게 이제 되어 있고 그 다음에 이제 뭔가 요거를 할 때는 한테 맛있는 봉골레 파스타를 만들어 줄 때 뭐 조금만 넣는 게 아니라 좀 양껏 많이 넣어가지고 이 파스타를 만들어 주시면 될 것 같습니다. 자, 다시 또 여기 이제 준비가 어느 정도 됐을까요, 셰프님? 네, 이제 양념장만 만들면 저는 끝납니다. 네, 양념장 만드는 거 중요하니까 제가 옆에서 다시 또 이야기를 하겠습니다. 자, 양념 이것들이 아주 그냥 파리가 네, 맛있는 걸 알아가지고 양념장은 뭐 된장. 주부분들이라 저보다 더 잘하시겠지만 네. 된장 한 스푼 넣고요. 네. 그다음에 일단 다 1대1이라고 생각하시면 맞거든요. 1대 그러면은 뭐 수저로 따지면은 우리 밥 숟가락으로 3분의 1 넣었다. 네, 그러면 이제 그냥 2개씩 넣으시면 돼요. 고추장 2개. 네. 그럼 된장은 근데 왜 조금만 넣으셨습니까? 된장을 많이 넣으면요 아, 오히려 안 넣으니만 못해요. 그래서 된장은 조금만. 된장은 다른 거에 비해서 한 수저로 따지면은 4분의 1쪽 그 정도 넣으시고요. 나머지는 2숟가락. 그 그리고 고추장 2숟가락. 네, 됐어요. 저는- 2배 식초. 저는 이제 물이 있는 걸 싫어서 네. 식초를 한 스푼 넣을게요. 네. 2스푼. 네. 그리고 설탕이거든요. 설탕을 네. 2개. 설탕 2개. 네. 그러니까 2수저 정도. 네. 정도 넣으면 예, 될것 단맛 같고요. 싫어하시는 분들은 좀 덜 넣으셔도 되고요. 네, 네, 네. 근데 예. 이건 또 단 거랑 이거는 매실입니다. 네. 이것도 이제 고창에서 만든 매실이거든요. 네. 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 저희는 뭐 고창에 없는 게 없습니다. 뭐 신발짝도 심으면 다 맛있기 때문에 전부 다 여러분들이 저희 너풀고창몰에 다 들어오시면 뭐 어찌 됐든 발사믹 식초부터 먹을 수 있는 인간이 먹을 수 있는 모든 식초가 다 있기 때문에 구경하면서 놀러 오셔도 될 것 같습니다. 이제 이걸 잘 저어 주시고요. 네. 이제 농도를 보면서 네. 농도가 어느 정도 돼야지 초무침이 가능할까요? 지금도 괜찮은데요. 네. 지금은 조금 이제 저희가 데친 걸 사용하기 때문에 물기가 있잖아요. 네. 그러면은 이게 그래서 이제 이거보다 좀 더 걸쭉하게 네. 이게 맞춰서 이제 고춧가루를 여기다 넣어주시면 돼요. 네. 따로 뿌리셔도 되는데 저는 네. 물기 있는 게 싫어서 고춧가루를 좀 넣어주시고 양념장은 그러면 이렇게 넣으면 다 될까요? 네, 이제 버무려 다 해가지고 응. 야채를 다 버무린 맛이 다음에 너무네. 중요한 파스타 만듭니다. 그래서 참기름만 살짝 넣어주시고 이제 다 버무린 다음에 이제 세팅을 하면 세팅하면 됩니까? 네네. 자, 세팅 준비해 주시고요. 자, 봉골레 파스타 마늘 이제 튀기기 시작했습니다, 여러분들. 마늘. 자, 삶지 않은 생 바지락도 지금 준비가 됐고요. 네. 그다음에 삶아진 조개살을 넣겠습니다. 조개살도 먼저 넣고요. 자, 네. 와, 넣고요. 냄새 봐봐, 죽인다 진짜. 그다음에 자, 여기다가 올리브유, 아니 화이트 와인입니다. 화이트 와인. 네. 마셔볼 뻔했습니다, 아직 여러분. 화이트 와인이란 소리에. 그다음에 네. 바질. 육수를 넣도록 하겠습니다. 이게 지금 바지락 삶은 육수죠. 네. 여러분들 바지락 삶은 육수도
버리시지 마세요. 이 육수를 또 여기에다 넣어야지 감칠맛이 더 나고 어떤 바지락 향이랄지 이게 맛이 좀 담백하다 그럴까요? 네, 그- 예, 그- 조개 맛이 훨씬 더 풍성하게 나겠죠. 오. 물이 약하기 때문에 네, 네. 예, 원래는 이렇게 조개 입이 벌어진 다음에 육수를 넣어야 되는데 네. 예, 먼저 넣어도 상관은 없습니다. 네, 어찌됐든 네. 뭐 이리 가든 저리 가든 네, 먼저 넣어도 상관없습니다. 지금 요리만 잘 만드는 되면 상은 되니까. 예. 어느 타이밍에 바지락을 넣어야 되는 건가요? 아니 바지락 이게 이제 묻혀놓고 네. 식으면 바로 먹으면 좋잖아요. 네. 근데 이제 따로따로 있을 경우에는 네. 세팅을 미리 하셔야 된다. 아. 그럼 따로따로 드셔도 돼요. 그래가지고 나중에 이제 네, 버무려서- 먹기 직전에 섞어서 드시면 돼요. 바지락이 자연 상태로 있으면 그대로 간이 다 돼 있거든요. 네, 그래서 드시기 전에 네. 따로따로 세팅해 뒀다가 네. 바로 젓가락으로 섞어서 네. 드시면 됩니다. 자, 이제 세팅을 이쪽으로 해가지고 해주시면 될 것 같고요. 제가. 자, 여기 이제 봉글레 파스타 어떻게 이제 면을 넣는지. 자, 순간 이렇게 노르스름하게 지금 이제 어느 정도 된 것 같습니다. 그래서 지금 셰프님이 이제 이 봉글레 파스타 면을 집어넣으셨는데요. 반갑습니다. 면장님이 처음부터 이게 방송하실 때 여기는 유기 인증을 받은 지금 김이 있다고 그랬습니다. 유기 인증. 이 바다에서 나온 제철 김으로 유기 인증받은 이 김의 이름은 무엇일까요? 자, 정답자 나왔나요? 네, 정답자. 김치여왕님 또 돌아오셨군요. 네. 자, 김치여왕님 축하드립니다. 축하드려요. 네, 축하드려요. 자, 톡으로 이름과 성함과 전화번호 꼭 남겨놓으시길 바랍니다. 저희 지금 전화 연락드리겠습니다. 자, 이제 완성품 이제 올려놓으시고요. 자, 파스타도 어느 정도 지금 되고 있는데, 지금 이게, 이제, 요 정도 되면 이제 거의 다 된 거죠. 아직은 멀었는데요. 멀었어요? 네, 아직은 멀었는데 파스타 얘기를 멀고 있구나. 불이 약하니까. 불이 약하니까 여러분 여기가 네, 꼭 금방 바다입니다. 될것 같습니다. 바다. 네. 바다이고 사실 이 야외에서 정말 이 두 셰프님들을 모시고 이 요리를 갖춰지지도 않은 이 곳에서 요리를 시연해 달라고 했을 때는 정말 힘겨운 일이었어요. 근데 정말 이게 왜 그러냐면은 집에서 간단하게 할 수 있는 요리를 만들어 달라고 했을 때 뭔가 갖춰지지 않은 그 상태의 요리를 할 수 있는 그런 방법을 알려달라고 이렇게 이제 저희가 즉석으로 이 바다에 나와서 요리를 만든 거예요. 그래서 여러분들이 잘 보시면 가장 쉽습니다. 네, 자세히 보세요. 자, 여기에 이거는 뭐예요? 이제 완성될 즈음에 네. 버터가 있으면 버터를 좀 넣어주면 버터하고 섞여 있는 게 뭐 있어요? 버터가 녹아서 그렇습니다. 워낙 녹아서 더우니까. 더우니까. 네, 그래서 버터를 그 넣어주면 버터를 약간 훨씬 더, 집어넣어서? 파스타가 또 담백하게. 자, 자신이 없으면 이렇게 셰프님처럼 안 흔들어도 돼요. 네. 그냥 하세요. 괜히 하다가 엎어져가지고 먹을 것도 못 먹을 수 있습니다. 저는 자신이 없어요. 그래서 안 합니다. 자, 여러분들 거의 다 이제 그 어느 정도는 준비가 이제 끝난 것 같고요. 자, 어느 정도 기다려야 될까요? 제 욕심 같으면 조금 더 줄였으면 좋겠는데 네. 또 다음 메뉴를 위해서 네. 그만하도록 하겠습니다. 네. 다음 메뉴를 준비하시는 동안 저희 심원면에 저희 그 바다에 어떤 그 바다랑 쭉 이렇게 연결되어 있는 이 심원면에 심원면 그 수식단으로 직원분들과 그 다음에 우리 전북대 링크 플러스 사업단 우리 그 예쁜 우리 예쁜이들을 다 부르도록 하겠습니다. 그래서 어느 정도 이제 맛을 좀 봐주시고 평가를 좀 받기 위해서 모시도록 할 건데요. 저희 그 쌤들 다 와주세요. 자, 와주세요. 우리 그렇게 할까요? 지금 한 10분 남았잖아요. 금방 돼버려.
술찜을 하는 과정을 저기 우리 네, 금방 됩니다. 네, 금방 되니까 한 3분 안에 되잖아요. 네. 네, 그러니까 바로 해주시고 저 드시는 분들은 여기 와서 조금 한번 드셔봐 주세요. 이게 개인 접시 있는데 저기 이렇게 일회용으로 뭐 조금씩 있는 거 한번 이 젓가락이랑 있을까요, 쌤? 아유 입이 작아서 같이 먹어야지. 집에서 왜 맥주나 이렇게 먹을 수 있는 그 레시피가 될까요? 뭐 와인도 온 김에 뭐 술 한잔 해버려? 와인. 이탈리아에 안 갔는데 네. 너무 이탈리아 기운이에요. 여기 원래 이제 그 이탈리아 셰프님이세요. 그래서 이런 공간에서 요리를 할 수 없게 지금 그런 분인데 지금 모셔가지고 저희 너풀고창몰 이렇게 아주 파워가 좋아요. 오셨습니다. 오셔서. 자, 맛은 있나요? 네, 저는 지금 여기가 한 체감 온도 한 40도 되는 것 네, 같은데 맞습니다. 맞습니다. 바지락 이거 먹고 너무 지금 시원하고 바닷속에 아유, 교육을 잘 받았어요. 역시 교육을 잘 받아. 예, 저도 낚시농구도 한번 먹어보도록 하겠습니다. 이게 초무침에 지금 그 막걸리 많이 드세요. 막걸리 있죠? 파스타는 정말 맛있어요. 막걸리 있죠? 거기 막걸리 네, 있어요. 여기 막걸리. 있어요? 예. 근데 이게 방송에 나가면 안 될 건데요. 괜찮습니다. 네이버. 자, 여기. 자, 여러분들 제가 지금 이거 한 거는 여기 보여지나요? 자, 이게 바지락 초무침인데 집에서 초간단으로 해서 막걸리에다가 한 잔 아니면은 뭐 소주 안주 밖에 나갈 필요가 없습니다. 밖에 나가서 사 먹으면 보통 2, 3만 원 합니다. 근데 이 지금 여기에 지금 요렇게 해가지고 이게 바지락 양도 많지 않아요. 근데 집에서 간단하게 남편의 술안주 그리고 부부끼리 한 잔씩 하면 될 것 같고요. 막걸리에다 또 한 잔 해서 먹을 수 있는 그런 안주. 자, 제가 한번 먹어보도록 할게요. 와우. 초무침에 막걸리 안 먹으면 안 될 것 같습니다, 여러분들. 자, 밥 비벼 먹어도 맛있고요. 여기에 우리 소면 있잖아요, 소면 해가지고 비벼가지고 애들을 줘도 진짜 여름에 소면국수, 바지락 소면국수 만들어서 드시면 진짜 맛있을 것 같아요. 또 파스타를 안 먹어볼 수가 없죠. 자, 여기에 살이 들어갔다고 했는데 바지락 살. 자, 여러분들 좀 이렇게 돌려봤잖아요. 어디 레스토랑 가서 한 번쯤은 다 돌려보셨는데, 자, 이렇게. 자, 이렇게 해서 보시면 안에 바지락 살 들어있습니다. 자, 이렇게 해서 굉장히 간단한데도 레스토랑에서 먹는 거랑 똑같아요, 여러분. 자, 간단하게 애들 코로나 때문에 못 나가니까 이렇게 해주시면 될 것 같고, 우리 사업단 나오셨는데 퀴즈를 하나만 내주세요. 퀴즈를. 네. 여기. 네네. 저희가 지금 고창군하고 저희 전북대학교 링크플러스 사업단이 교농산업 상생 활성화 관련해가지고 이 사업을 같이 진행하고 있는데요.